ไปส่งแขกอีก อ่ะ ส่งแขก ไป ไป ไปย่าง โอ้ ส่งแขก ย่างมา โชคดีเด้ โชคมา มาให้กำลังใจน้องจอยเนาะ แม่ ไป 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 เพื่อเป็นแรงใจแรงเชียร์ให้น้องจอย น้องจอยก็ต้องย่างตามหลังไปส่ง โอ้ยเนาะ เป็นคนที่ดีเนาะ แม่น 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 ถ้าบ่ส่งเฮ็ดได้ใดสิไปฮอดรถ เออ ดีใจเด้แบบนี้เนาะ โดย มาแต่มีอันคนตามมาส่งอีกพี่น้องเอ้ยเนาะ ฝากแหน่เด้อพี่น้อง FC พี่น้องเอ้ย ฝากเข้ามาเป็นกำลังใจให้เพิ่นสู้ชีวิตใหม่ สู้ชีวิตใหม่แล้วก็เริ่มต้นชีวิตใหม่พี่น้องเอ้ยเนาะ จั่งใดก็เบิ่งชมไปนำกันนี่แหละพี่น้องเอ้ย เดี๋ยวเอา เราย่างมาส่งนะตู้สิทธิ์ เราย่างมาส่งเลยกลับเมือ สบายดี สบายดีพ่อแม่พี่น้อง FC กันเบิดสู่ผู้สู่คนเนาะ ทางฝั่งไทยฝั่งลาวหรือว่าทางต่างประเทศพี่น้องเนาะ แม่ๆ FC ที่เข้ามาเบิ่งมาชมมาติดตาม คอยกดไลค์กดแชร์พี่น้องเนาะ เบิ่งคลิปเบิ่งโฆษณาให้บ่าวเวียงทุกคลิปนั่นแหละพี่น้องเนาะ แต่ต้นจนจบพี่น้องเนาะ แต่ต้นเสมอมา จั่งใดก็มาเบิ่งมาชมนำกันพี่น้องเนาะ FC ตอนนี้กำลังอันเดินลงไปเนาะ เฮือนของอัน เดินลงไป ย่างลงไปจากเฮือนของอันสาวจอยพี่น้องเนาะ พายกระเป๋า จอดรถไว้พุ้น พายกระเป๋าเอื้อยจูดี้เอาให้ได้มื้อ ย่างมาพี่ เนาะ กับพายทุกมื้อนั่นแหละ ทุกคนคือว่าเนี่ย ย่างมาพี่ เออ เอื้อยจูดี้เอ้ย เพียงแต่ว่า นี่แหละพี่น้อง มาเบิ่งช่างเพิ่นเฮ็ดประตูมื้อนี้เนาะ เอาไว้อยู่รถ ช่างเฮ็ดประตูมามื้อนี้ใส่หัวแล้วพี่น้องเนาะ ใส่หัวใส่ตะข่ายแล้ว มามื้อนี้ พายลงมานำ นี่ เนาะ นี่พี่น้อง บรรยากาศของ ไปย่างลงไป ทางลงเฮือนสาวจอยพี่น้องเนาะ เดี๋ยวทุกทิศสิ เด้พี่น้องเอ้ย ให้ทุกคนเบิ่งกล้องหลังนำกันเด้อ เด้อ เด้อ โอ้ ติดกำลัง มามื้อนี้เชื่อมเลยเนาะ เชื่อมประตูเลย โอ้ย โอ้โห ทางสาวจอยผู้ ไส โอ้ ผู้สาวบ่ ปาด ฮะ มีผู้บ่าวมาเฮ็ดให้อีกแล้วบ่หัวนี่ ฮะ นี่อดีเนาะ ไผก็อันนี้ ข้อยจนบ่จื่อแล้วเลยกิน ปา สบายดี ชุดลายดอกไม้ ชุดลายดอกเนาะ ไปเรื่อย ปา ไปเรื่อยๆ สบายดีจ้ะ สบายดี สบายดี โดย เอ็นจอย สาวเอ็นจอย เออ เออ มื้อนี้มาด้วยธีมชุดลายพี่น้องเอ้ยเนาะ บ้า งามขึ้นแต่ละมื้อ ขอบใจ ขอบใจ โอ้ มันก็ต้องแบบซั่นแหละ เกิดเป็นคน มันนั่นน่ะ สบายดีบ่าวเวียง โดย โดย เฮ็ดโตให้ โดย สวยให้งามเด้อสาวจอย เฮ็ดโตให้มีคุณค่า โดย อย่าให้คนดูถูกเนาะ แล้วเขาสิว่าเหม็นว่าคาวอีกเนาะบ่าว โง่มาบัดนี้เอ้ย ข่อย ไผอันนี้ โอ้ อ้ายเฮานี้ อันนี้ทุกคนเลยเนาะ เพิ่นอันช่างชุมนั้นบ่ได้มาบ่มื้อนี้ เมือเลยเด้ เอ้า เมือแล้ว เทบ่นี่ โดย ตัวนี้นะ เออ ใช้สากเป็นตู้เอง ไปเอาเงินไปให้เลยค่ะ อ้ายแล้วมาเฮ็ดประตู เอาเงินไปให้เพิ่น เงินหยังน่ะ ค่าไฟ ค่าไฟ ค่าไฟเชื่อมนี่นี่ อ๋อ ต่อไฟนำเพิ่นบ่ โดยแม่น เฮ็ดประตูบาดนี้เนาะอ้ายเนาะ แปดสอง อ๋อ ปูนยังเหลือจักสอบ เฮ็ดมีล้อบ่อ้าย ปูนเหลือห้า เหลือห้าสอบ เฮ็ดติด เลยบ่ เราเอาไว้เฮ็ดเฮือน ไปเฮ็ดเฮือนต่ออีก เอ้า อ๋อ เพิ่นแจ้งว่าสิเฮ็ดเฮือนน่ะบ่ ได้ยินว่าแนวนั้น เออ โอ้ย ดี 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 ดีใจนำ รอสมทบ รอสมทบก่อนเนาะ ช่างเพิ่นหากะเมือเมื่อกี้นี่บ่ โดยไปซื้อตะหนัง ซื้อตะหนังมาใส่นี่บ่ โดยแม่น อ๋อ ตะหนังนี่ อันนั้นคือเงินแต่ซะตะหนัง ในเจนะจงไว้ยังอันน่ะ ฮะ สาวจอย ตัวใด ตัวใด ไปเบิ่งนำเพิ่นอยู่บ่ ได้เบิ่งอยู่ อันนี้ หมูกระดุดเข้าแล้วนี่ แบ้กะเข้าแล้วน่ะ บ่ได้ท่วมบ่ กะ เบิ่งสิพาไปเบิ่งนี่คันว่า ตัวใดสาวจอย ไปเบิ่งอยู่ไป เอาเบิ่งแน่นี่ มันคือว่าข่อยเบิ่งอยู่นะ คือว่าตาข่อยลายบ่ นี่นะ เพราะว่าตาข่อยดีอยู่นะ เออ ได้กระสูงโพดได้นี่ เฮ็ดอยากสูงแน่ได้นี่ มันเป็นตัวต่อบ่ยัก บังต่อบ่ บ่ต่อกะเฮากับบ่แบบนี้ได้บ่เวียง ข่อยว่าเพิ่นม้างมางัดอันนี้บ่จัก บ่แม่น ต้องบ่ได้เด้อันนี้ บ่แล้วบอกสาวกึมเด้อ บ่แล้วให้เขาอัน เอาลวดสานไหม นี่คือเอาลวดนำตัวนี้ก็ได้ นี่มันเดือมกันหลายอยู่ มันเดือมหลายเด้ แม่น มันเดือมหลายอยู่ แล้วก็เอามาให้เขาสาน เพราะว่า ขัดใช่ไหม เข้าได้แบบนี้ เข้าได้ซ้ำ ห่าง คือแถวนี้ก็บ่แล้วก็หาดินมาส่วนใส่รถนี่ โดย บ่แล้วคำว่ามีหมูมีหยังมันดุดได้อันนี้น่ะเนาะ แม่นแม่น มันดุดมันรอดเข้าได้นี่น่ะ อ๋อ อันหลังคาเพิ่นมุงให้มื้อเช้านี่บ่นี่ แม่นมา เออ นี่แหละพี่น้อง มันบ่มีอัน โอ้ หลังคาก็ได้แล้วบ่ มันบ่มีสียัวเด้ หลังคา มันมีแต่ไม้อันนี้สองอย่างเนาะ เพิ่นตอกเทิบพุ่นเทิบพี่ซื่อ แต่มันบ่มั่นคงแบบนี้ ตอกหน้าตอกหลัง ส่งหมดแล้ว คันลมมาได้ซะ เรียบร้อย สมมุติลมมานี่มันก็เอาเข้าไปนี่นะ แม่นยันออกคือเก่านะ มันเป็นลักษณะเก่าได้แบบนี้ แต่ว่าเพิ่นยังบ่ได้โฟกัสในเรื่องของน้ำดอก ทางไอ้กึมบอล แต่ว่าเอาแก้ไขเฉพาะ แก้ไขไปก่อน แม่นๆ เพิ่นยังบ่ได้โฟกัสในเรื่องของนงของน้ำดอก ตามเพิ่นว่าก็มีแต่ว่า ถ้าว่าเป็นไปได้ก็แม่น เบิ่งนี่ เรื่องเฮือนหั่นแหละเพิ่นว่า สว่านแล้วแตก โฟกัสไปเรื่องเฮือนก่อน บ่ให้ มันเป็นหยังอันนี้ เออ ใบมันบ่ เพิ่นยังเฮ็ดในตัวนี้อยู่พี่น้องเอ้ยเนาะ เชื่อมประตู เชื่อมประตูแล้วก็ใส่ตะข่าย ไปซื้อตะข่ายมาเพิ่ม ลืมถาม เด้นี่ตัวมันเหลือนี่นะบ่เวียง ฮะ สิม้างหยังนี่นะตัวมันเหลือกันนี่นะ เออ บ่ได้เพิ่นกับพื้น เพิ่นยังสิต่อใส่ตัวนั้นอีก เพิ่นไปซื้อมาเพิ่มใส่ตัวนี้ได้ทันได้ใส่นะ เออ ยังบ่ได้แล้วบ่เพิ่น แม่น บ่ ยังบ่ได้แล้วได้ ฮะ ยังไปซื้ออยู่ เออ เออ บ่แล้วท่วงเพิ่นเด้อสาวจอยเด้อ โดย เออ ให้สาวจอยได้ไปสานใส่เอง เป็นอะไรอัน คือบ่เห็นป้าแอซะ เพิ่นไปเฮือนเลขาหน่อยค่ะ ก็เป็นตาย้านแท้ เพิ่นไปถ่าย เอ้ย เพิ่นไปจ่ายค่าไฟฟ้า ใช่ครับ ใคร ต่อมาเชื่อมนี่ อ๋อ เพิ่นยืมไฟรัฐบ่ แบบว่าขออนุญาตเพิ่นนะ ยืมไฟเลขาหน่อยผักเพิ่นต่อออกนะ ชุดมาเฮ็ดนี่สาวจอย เอ้ย คือมาเอาให้ ป้า เอื้อยเพิ่นก็เอาชุดแบบเซ็กซี่เลดี้อีหลีเนาะ โอ้ พี่น้องเอ้ย เออ ได้ผัวแล้วบาดนี่เนาะ ให้ได้เลย นอนหลับอยู่บ่คืนนี่ นอนหลับ ทุกคนเอ้ยเนาะ รู้สึกว่า ฮ้อน ฮ้อน เพราะว่า เอาเนาะ เพราะว่าทุกคนสังเกตเด้อ ต่ำเนาะ สังกะสีต่ ำ เพราะว่า เดินนำมัน บ่ฮอดคืบมันจุหัวข่อยนี่ คันผู้ใดสูงแน่ บ่เวียงนี่อาจสิต่ำ บ่เวียงนี่ ยืนดูบ่เวียง ทำยืนขึ้นก็คักบ่ ยืนดู ยืนดู ต่ำ ต่ำได้ทำ พอดีเอาหัวเจ้ามุ่งกับไม้ดูฮะ ทำแบบบ่ระวังเลยกูอยู่ เอาหัวเจ้าโดนไม้ดูฮะ จังหน่อยสิว่าเลือดยัง อันน้ำยังออกมาสิว่าได้เนาะจอย โดยแม่น น้ำยังออกมาสิว่าได้ น้ำยังคือเป็นสีแดงๆติ แม่น เนาะ แดดแฮงมื้อนี้ กะว่ามันฮ้อน ฮ้อนเอาขนาด เอาเนาะ พระเจ้าเนาะ ยามฮ้อนเฮ็ดพากันอยู่จะได้ยามฮ้อน เข้าใจ ก็อยู่แบบนั้น ข่อยยังอยู่ได้อยู่พุ้น อบก็ยังบ่ขาว โอ้โธ่ โธ่ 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 เจ้าคนดำบ่สิให้มันขาวเนาะ เจ้าอบบ่น่ะ เจ้าอยู่ในน่ะ อยู่ในเฮือน เจ้าสไตล์ฝรั่งเลย สาวจอยเจ้าน่ะ สไตล์ฝรั่งนะ สไตล์ยุโรป ดำ ดำแบบฝรั่งมักเด้พี่น้องเอ้ยเนาะ เพราะเพื่อสินอนกลางคืนนี่บ่แม่นง่ายเด้เนาะ เพื่อสิหลับเนาะ มันฮ้อนเนาะ แม่น ไฟก็บ่มีเด้ ไฟบ่มีก็ต้องได้อดเอา หาแนววีคันมันฮ้อน อาบน้ำฮ้อนแฮงกะติ แต่กี้อยากอาบก็ยาก น้ำก็บ่มีเนาะ แม่น โดดลงสระบ่เคยบ่ อาบน้ำ ไฟฟ้านี่เคยมีอยู่บ่ เคยมี มันเป็นไฟมูลของพ่อเฒ่า เดี๋ยวไปใช้ใช้มือ เขาบ่ให้ใช้นำ อยู่เฮือนหลัง ญาติพี่ อ๋อ น้อง แต่กี้น่ะเคยต่ออยู่ แม่น เออ บ่เว้ามา บ่เว้ามาเรื่องพี่น้อง บ่เกี่ยวกัน แต่มีแต่ว่า คันเป็นไปได้ก็สมมุติว่ามีผู้หลักผู้ใหญ่เพิ่นเบิ่ง เพิ่นอยากเข้าให้ก็บ่แพงปานใดดอกไฟเนาะ หมื่น ประมาณหมื่นปลายเนาะ ประมาณหมื่นนี่ได้อยู่แถวนี้ มันบ่ไกลปานนั้นดอกว่า มีแต่ บ่ไกล สายไฟ นี่ หลักใหญ่เนาะ หลักใหญ่ ประมาณหมื่นปลาย วางหม่องเบาตู้ซิดจอดรถเด้ เนาะ เออ ดึงลงมาแต่หั่น แม่น โดย ประมาณหมื่นปลายนี่แหละพี่น้อง พี่น้องเพิ่นบ่ให้ใช้นำ แม่น เออ เพิ่นบ่ให้ใช้ บ่ให้ใช้ เฮาก็อยู่แบบนี้แหละ จักปีแล้วที่อยู่บ่มีไฟ โอ้ หลายปีเติบเลย 5-6 ปี แต่กี้ตั้งเฮือนหลังนี่น่ะ มีไฟน่ะ ไฟเฮือนพี่น้องยังถืกกันเด้ บ่ได้ผิดกัน ก็แบบว่ากงเตอร์ผัดอยู่ในเฮือนเขา ปลั๊กอีหยังก็อยู่ในเฮือนเขา เฮาออกมาบ่ได้ คันเขาบ่ให้ต่อ คันเฮาต่อไปเขาก็เที่ยวถอดเที่ยวอันนั้นอยู่หั้นนะ พอดีอันรำคาญว่าง่ายๆ ซะเนาะ รำคาญ คันสิสากโทรศัพท์ก็บ่พอเต็ม ยังได้ถอด หาค่าไฟหาเสียนำทุกเดือน ออกกันเสีย แต่จักเขาว่าแนวใดแหละ บ่ฮู้นำเขา เรื่องของแม่เฮาก็บ่อยากสอบปานใดหั้นนะ เอ้ยน้อง มีแต่ว่า ไปเรื่อยๆ เนาะ บุญวาสนาเฮามีอาจสิได้เนาะ สาวจอยเนาะ มันหลายๆ คนอยู่เด้ที่ผ่านมาที่ว่าทางผู้หลักผู้ใหญ่เพิ่นเข้าฟืนเข้าไฟให้กันเนาะ ตุสิตเนาะ แม่น หลายพี่น้องเอ้ย มันบ่แพงดอก ถ้าว่ามันอยู่ใกล้ ถ้าว่าอยู่ไกลแบบเฮาอยู่นอกหมู่น่ะ มันต่อมาไกลน่ะ ค่าหลักค่าหยังอีกน่ะมันแพง อันนี้แบบว่ามันมีหลักผ่านอยู่แล้วนะ มันใกล้ เฮาดึงมามันก็บ่แพงปานใด โดย แล้วเพิ่น ทางไอ้กึมเพิ่นได้มาแจ้งเรื่องบ้านบ่ เพิ่นเว้า เพิ่นเว้าว่าเรื่องบ้านเพิ่นก็แจ้ง จังใดก็มีเฮือนอยู่ นี่ อ๋อ แฮ่งดีใจนำเด้อซะเนาะ โดย ให้อดเอาก่อน แม่นๆ แต่ ก็เห็น FC คนหนึ่งฝากเงินมาสมทบ 3,000 ให้ซื้อยากินให้น้องจอย 3,000 ดอลลาร์ เอ้ย 3,000 3,000 บาท จักนำไอ้กึม เอาเลย เพิ่นว่า 3,000 เนาะ เออ เพิ่นว่า 3,000 ให้ซื้ออันหยังแน่เพิ่นว่า ให้ซื้อยากิน ยาอันเฮโมวิดนี่เด้ ยาบำรุงร่างกาย บำรุงร่างกาย บำรุงเลือด โดย บำรุงประสาท แม่น เฮ็ดฟื้นฟูร่างกายใหม่เนาะ โดย ฟื้นฟูร่างกายใหม่ ฮะ เหลือหั้นเลยสมทบหา 3,000 อ๋อ 3,000 แล้วเลย อีก 500 น่ะให้น้องจอย ซื้อยา ซื้อยามาให้น้องจอยว่าแนวนี้ ในคลิปไอ้กึมอาจสิมี โดย โอ้ ตอนกินข้าวกับไอ้กึมเขาพอดีเลย ให้ชื่อเฮโมวิดเนาะ โดยแม่น เม็ดสีหยังยาเฮโมวิด สีแดง เอาเลย เอ้า มันก็แดงไหน เฮโมวิดแบบใดอันนั้นเนาะ เอ้า ก็เป็นกล่องนี่บำรุงเลือด โอ้ โดย แดงอีหลี บ่เวียง บ่ แต่ว่ามันเป็น เจ้าคือ เม็ด เจ้าคือ ใหญ่เลยเนาะ ตกใจซะ โอ้ย เออ บ่แม่นเม็ดน้อยพี่น้องเอ้ย ตกใจเบิด เอาจอยเราออกแล้วพี่น้องเอ้ย เม็ดน้อยนะ เราบ่เอาเลยเนาะ โดยแม่น เราบ่เอาแล้ว เราเบื่อเลยพี่น้องเอ้ย เราเบื่อเรา เราอิ่มนะ ว่าง่ายๆ ซะเนาะ มันเคยผ่านมาหลายแล้ว ต้องอิ่มได้ สาวจอยเอ้ย อิ่มซะ มันเบิดมื้อเบิดยามมันเลย แม่น เอาเวลาไปเฮ็ดแนวอื่นดีกว่า เอาเวลาไปทำมาหากิน หรือว่าใช้เวลาให้สิ่งอื่นซะ มัน โดย มัน เจ้าเบิดเวลานำมันมาหลายเลย เสียเวลาเนาะ เสียค่าเวลา เวลามันเสียอยู่นำมันหลายเลยเนาะ แม่น แม่น เฮาต้องเริ่มต้นชีวิตใหม่ เริ่มใหม่ อีกอย่าง เฮาต้องเบิ่งว่าคือคนดูถูกบ่หรือหยังบ่ เฮาต้องเบิ่งว่า เฮาต้องกลับมามองตัวเฮาว่า เป็นย้อนหยัง หมู่คู่หรือว่าญาติพี่น้องบ่ หรือว่าเขาจังดูถูกเฮา ก็ย้อนว่าที่ผ่านมาเฮาก็เฮ็ดในสิ่งที่มันบ่ดีเด้ โดย บัดนี้ เอ้า โอกาสมาแหละ เฮือนก็สิได้ สาวกึมก็แจ้ง เฮือนก็สิมี เฮ็ดเฮือนใหม่ นี่แหละ นี่ละ ครัวก็มี น้ำใช้ก็มี ต่อไปคันไฟบ่มีนี่ก็ เผลอๆ มีบุญก็ได้ไฟ แล้วก็มีทุกอย่างแหละ เฮาก็เปลี่ยนตัวเองแหละ โดย เปลี่ยนตัวเอง คือข้อยเว้าเนี่ย เฮาก็ห่างได้ก็ห่างดีกว่า มันมีแต่สิ่งดีๆ ต่อไปก็หาเวียกเฮ็ดงานทำ ก็แม่ก็ลาวก็สิอยู่เฮิงบ่ได้ ลาวเฒ่าเลย โดย ให้ลาวมีความสุขนั่นแหละ โดย ได้ลูกได้ผัวแล้วเผลอๆ เนาะ แม่นๆๆ ดีไปพี่น้องเอ้ย เว้าบ่ได้เด้อ คนเฮาบ่เห็นอนาคตได้ บ่มีไผฮู้อีกเนาะ ว่าอนาคตข้างหน้าสิเป็นแนวใด สำคัญแหละ สำคัญแหละอยู่ที่เฮาต้องให้กำลังใจกัน และสำคัญที่สุด โตสาวจ้อยเองต้องเป็นคนที่ตั้งสติ และก็ตั้งมั่น เชื่อมั่นในตัวเองว่าตัวเองเฮ็ดได้ หักดิบก็ได้ มันขึ้นอยู่ที่หัวใจเฮา ใจเฮาสู้กับมัน แล้วก็ผ่านมันไป แล้วก็ใช้ชีวิตแบบปกติเนาะ แม่น เห็นเด้ โอ้ ตู้แอร์มาเลย มาเลย ได้เพียงมาบัด ได้งามหมากกระทุนบ่ มือเพิ่นน่ะ โอ้ ได้หมากเผ็ดอีก เผ็ดกับ เผ็ดเป็นนัวหาที่แรก เผ็ดกับเกลือ แม่ สบายดีไป สบายดี โดย เราก็เฒ่าเลยพี่น้องเอ้ย ย่างไปย่างมาอยู่ ยังไว้เบิ่ง เออ เพิ่นถ่าให้เอาไฟมาต่อได้ แล้วสิเฮ็ดเวียก ต่อบ่ แล้ว ต่อแล้วแต่เช้า เอาเงินให้ค่าไฟเพิ่นนั่นแหละ เอาเพิ่นอยู่เฮือน พาก็แอกคือเก่านะ แอก มาเมื่อยๆ ก็นั่งก่อน พักผ่อนก่อน นั่งก็ได้ โอ้ ในถุงเสื้อเพิ่นมีเครื่องบำรุงร่างกายได้นี่พี่น้อง โอเค เออ โอเค เอาหลายได้เลยได้ เจ้าก็ได้ อย่าไปกินหลายได้ด้วย มื้อละซองพอได้ มื้อจักซอง มื้อละซอง มื้อละซองเนาะ กินแล้วไปออกให้งานเด็ก โอ้ กิโล อ๋อ พอให้มันปึงมันปังแน่เนาะ แม่ นี่ กุจิโร กินตัวนี้สิ ไปอยู่บ่ กุจิโรมื้อนี้กะ ไป อ๋อ เซาเกิมซื้อมัน เซาเกิมซื้อ 100,000 ได้จักโต 220 โอ้ หลายๆ เด้เนาะ เก่งยายนี่เนาะ เออ ลูกว่า แม่เอ้ย จักสิไปเฮ็ดหยังเมื่อย โอ้ย กูอยู่บ่ได้ กูไปก่อนนะ มันเคยแหละเนาะ ยามมันเคยแล้ว จะไปได้แล้วมันอยากไป ตื่นมาน่ะแม่นอยากไปโดดเนาะ แม่น ดึกเมื่อยก็บ่อยู่ เออ เอ้า มึงอยู่อะ แม่สิไป เอ้า อยู่ เฮาบ่ฮู้แนวสิเว้านำสร้างเด้แม่ บ่ เจ้าอยู่โลด แม่ไปก่อน สิแหละพี่น้องสองแม่ลูกเนาะ อยู่นำกัน มีกันเท่านี้แหละ ให้ฮักกันแพงกัน สำคัญสาวจ้อยได้ ให้ฮักแม่ บ่ฮักได้ไดนอนนำอยู่คู่มื้อ กอดอยู่คู่มื้อ จับมันต้องมีหลายฮักได้สาวจ้อยเอ้ย โดยแม่นคือ ฮักแล้วก็เฮาต้องเป็นคนดีให้แม่ ให้แม่เห็นเด้ ตอนเรายังมีลมหายใจเนาะ เพื่อ ต้องให้แม่เห็น ตอนที่เรายังมีบุญอยู่นำเจ้า เราเห็นว่าลูกเป็นคนดี บ่ไปยุ่งเกี่ยวกับสิ่งบ่ดีก็ โอ้ย ส่ำเราได้เฮือนหลัง 10 ชั้นพุ้นแหละ เนาะ ป้าแม่นบ่ แม่น ยามไปหากินก็ไป เฮาก็บ่ต้องใช้ แบบว่าเฮาบ่เอาเข้าชีวิตเลยอะนะ แม่น เฮาก็เพิ่ง คือคิดแต่ว่าแต่เฮาเกิดมาน่ะ แม่เฮายังเอาข้าวป้อนเฮากับนมบ่ แม่เฮาบ่ได้เอาแนวอื่นป้อนเฮาเด้ เฮาต้องอยู่ได้ สาวจ้อย อีหลี อีหลี ข้อยว่าบ่เป็นหยัง คันว่าออกเลยก็บ่เสียชีวิตดอก บ่เป็นหยัง แฮ่งดี ข้อยว่าเจ้านี่คนสิคนตุ้ยขึ้นมาแล้ว เจ้านี่ ตุ้ยเต็มขึ้นมาแล้วเด้ ขาวจนพูนออกแล้วเด้ อยากขาวนะ บ่อบผิวมันก็ขาว อบอยู่ในเฮือนยังบ่ขาวอยู่ ดำบังนี่นะ ดำบังไปดำนานี่นะ เป็นกำลังใจให้ เป็นกำลังใจให้ ที่เว้านี่บ่แม่นว่าตุสิตนี่ดูถูกสาวจ้อยเด้อพี่น้องเด้อ เพียงแต่ให้กำลังใจลาว อยากให้ลาวปะในสิ่งที่ทุกอย่าง คิดว่าตัวใดมันบ่ดี สาวจ้อยอาจสิฮู้ดอก ให้เริ่มใหม่ เริ่มไปกับผู้ใหญ่ซะ ผู้ใหญ่เริ่มใหม่ให้เจ้าได้นี่ โดย ทุกสิ่งทุกอย่างนี่ผู้ใหญ่เริ่มเบิ่งกว่าพี่น้องเนาะ ข้อยว่า เพิ่นเอามาแล้วตะหนาเนี่ย ข้อยว่าลำพังป้าแอกับสาวจ้อยนี่ยากสิเฮ็ดเองได้ส่ำนี้ โอ้ บ่ได้เลย เพราะว่าหาเช้ากินค่ำ ค่ำมาแต่ไส เฉพาะซื้อข้าวนี่ยังยากเด้เนาะป้าเนาะ แม่น ซื้อข้าวกินให้มันกุ้มครอบครัวนี่ก็ยังถือว่ายากแล้ว ได้มื้อละโล 2 โลไปขุดจิหล่อ เงินขุดจิหล่อจักซื้อได้มื้อละลักอยู่บ่ ลักหัวนี่ก็ มันก็บ่ได้แล้ว พี่น้องเอ้ยเนาะ เพราะฉะนั้นสาวจ้อยต้องเริ่มต้นกับผู้ใหญ่ เริ่มเอาแต่สิ่งดีๆเข้าชีวิตเลย เอาแต่กำลังใจที่ดี แรงใจ แม่น แรงเชียร์ที่ดี แม่น ข้อยกับผู้หนึ่งที่เชียร์เจ้าอยู่เด้อ โดย ขอบใจ เชียร์อยู่ข้างๆ บ่าวเวียงพร้อมนี่ แม่นแม่นแม่น คันเรายังบ่มีเมีย ข้อยเชียร์ใช่แล้วบ่าวเวียง เออ เป็นกำลังใจให้เราเนาะ แม่นแม่น เนาะ เป็นกำลังใจให้เรา มีแต่ว่าแนะนำแล้วก็กับทางแม่ตู้แอนี่ก็จะได้มีแฮงสู้ต่อไปเนาะแม่ตู้แอเนาะ แม่น เพราะว่าถ้าลูกเต้าเฮาบอกฟังความมาหยังก็ โอ้ย ดีใจเด้ผู้เป็นพ่อเป็นแม่ ดีใจแหละ ผู้เฮามาซอยก็ดีใจเด้ แม่น ซอยคนดี ว่าซั่นซะ เฮาก็ดีใจ คนเห็นเพิ่นก็ดีใจได้เวลาเพิ่นเบิ่งคลิปเจ้า โดย ถือซะว่าเฮาผิดพลาดที่ผ่านมา เดี๋ยวจบมันเด้อ เอา ข้อยสิจบคลิปก่อนเด้อบัดนี้เด้อ โดย ให้ตั้งมกตั้งใจ ขอบใจทุกคนเด้อ เลย โอเค สบายดี โอเค เด้อ สบายดี โดย พี่น้องเอ้ย ทั้งอันสร้างเพิ่น พวกอันที่ว่ามาเทนี่เพิ่นเมือแต่โดน เมือแต่เว้น อ๋อ นี่จุ่มใหม่อีกอันนี้เนาะ อันพวกมาเฮ็ดอันนั้น ประตูนี่เนาะ ประตูยังบ่แล้ว กลับก่อนเด้อวันนี้ไอ้กล้อง เอา พี่น้องเนาะ มีแต่ว่าให้ทางสาวจอยกับป้าเอสู้ๆ พี่น้องเนาะ สิมีผู้เข้ามาอีกอยู่แล้วนี่ ตามที่เขาโทรหา ว่าสิมีผู้เข้ามาอยู่ นี่แหละพี่น้องเอ้ย มาเมื่อวานนี่เพิ่นยังบ่ได้เทซ้ำตรงนี้นะ อันนี้เพิ่นก็เทอันแล้วเรียบร้อย แล้วก็มุงหลังคาห้องน้ำแล้วเรียบร้อย แต่ว่าคือบ่าวเวียงเว้าเนี่ย มันบ่มีอันสียัวเนาะเพียงเนาะ แล้วก็บ่ได้ใส่ข้าวพี่น้องเอ้ย เฮ็ดรัดตรงนั้นกับตรงนี้ซื่อ เวลาพายุมาแฮงเด้ ย่านมันเปิดไปอีกคือเก่า แต่ว่าคือทางไอ้กึมเพิ่นเว้าน่ะ เพิ่นบ่ได้โฟกัสในห้องน้ำ เพิ่นว่าสิเอาเฮือนก่อน เพิ่นว่าเนาะ ตามที่ว่าเพิ่นมาแจ้งทางอันสาวจอยกับอันทางป้าเอเนาะ ก็สิเฮ็ดเฮือน เพิ่นว่าเนาะพี่น้องเนาะ เฮ็ดบ้านหลังใหม่ให้อยู่พี่น้องเนาะ จั่งใดก็เบิ่งชมไปนำกันพี่น้องเนาะ สิออกมาแบบใด สิออกมารูปแบบใด เรือนงามของเพิ่นพี่น้องเนาะ จั่งใดก็ติดตามเบิ่งชมไปนำกันพี่น้องเนาะ ให้พี่น้อง FC ถ้าเบิ่งถ้าชมแล้วก็อย่าลืมติดตามไปก่อนพี่น้องเนาะ โอ้ ทางสาวจอย โอ้ มามื้อนี้จนอันนั้นเด้สาวจอยนี่ เออ ไปส่งแขกก่อน อ้าว ไปส่งแขกอีก ส่งแขก ไป ไป ไปย่าง โอ้ ส่งแขก ย่างมา โชคดีเด้ ส่งมา เออ มาให้กำลังใจน้องจอยเนาะ ไป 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 เพื่อเป็นแรงใจแรงเชียร์ให้น้องจอย น้องจอยก็ต้องย่างตามหลังไปส่ง โอ้ยเนาะ เป็นคนที่ดีเนาะ แม่น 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 ถ้าบ่ส่งเฮ็ดได้สิไปฮอดรถ เออ ดีใจเด้แบบนี้เนาะ โดย มาแต่มีอันคนตามมาส่งอีกพี่น้องเอ้ยเนาะ ฝากหน่อยเด้อพี่น้อง FC พี่น้องเอ้ย ฝากเข้ามาเป็นกำลังใจให้เพิ่นสู้ชีวิตใหม่ สู้ชีวิตใหม่แล้วก็เริ่มต้นชีวิตใหม่พี่น้องเอ้ยเนาะ จั่งใดก็เบิ่งชมไปนำกันนี่แหละพี่น้องเอ้ย เดี๋ยวเอา เราย่างมาส่งแล้วตุสิต เราย่างมาส่งเลยกลับเมือคือเก่า ข่อยว่า พี่น้องเนาะ ดูว่า ให้ชีวิตใหม่ของเราพี่น้องเอ้ยเนาะ แม่น ดีขึ้น คลิปนี้พี่น้องเนาะ บ่าวเวียงกับตุสิตก็จะได้เดินทางกลับก่อนพี่น้อง จะได้ก็อยู่ดีมีแฮงเนาะ ขอบคุณ ขอบคุณ โดย FC ของป้าเอกับ FC ของน้องจอยเนาะ แม่น คำว่าเพื่อนข่อยยังโสดนี่ ข่อยแนะนำเพื่อนข่อยให้สาวจอยโลดพี่น้องเอ้ยเนาะ เออ เต้อ ตุสิตแฮงอยากเชียร์ใส่ เอ้า บัดนี้เนาะ สีผิวก็คือกันแพงแล้ว เออ มันสิบ่กลมกลืนบ่ตุสิต โอ้ย ดำมากว่า สีชมพูหายากพี่น้อง หยอกเราเด้อ เอาพี่น้อง พี่น้องเอ้ย เนาะ หยอกกัน หยอกกัน เอา จั่งใดก็แล้วแต่ มีแต่ว่าซุมเฮามามอบชีวิตใหม่ให้ลาว หวังว่าสิมีแต่สิ่งดีๆเข้าเนาะเพียงเนาะ ถึงจะเป็นอะไรเนาะ เรื่องราวที่ผ่านมา กะ มันสิเป็นแบบใด ให้เป็นบทเรียนชีวิตของเราเนาะ แม่น เป็นบทเรียนชีวิต ต่างคนกะแต่ละครอบครัวกะบ่มีหยังสมบูรณ์เพอร์เฟกต์ 100% พี่น้องเนาะ แม่น มันต้องมีจุดบกพร่อง แต่ว่านอกจากเฮาสิยอมรับมันแล้วก็แก้ไขมันเนาะ แม่น จั่งใดก็เบิ่งชมไปนำกัน แต่ว่าให้เต็มร้อยเต็มพัน ปกติคือเก่ามันก็สิเป็นไปบ่ได้ดอกพี่น้อง โดย โดย แล้วก็สิเป็นงักในของเราเสพมาหึงนี่เด้ แม่น แม่น เพราะว่าเราแบบถลำลึกลงไปหลายแล้ว แม่น ว่าง่ายๆซะ แม่น มีแต่ว่าให้เวลาเป็นตัวตัดสินเนาะ แม่น แม่น โอเคพี่น้อง คลิปนี้ก็จบคลิปก่อนพี่น้องเอ้ย สบายดีเด้อพี่น้องเนาะ